나는 아무런 생각이 없다. 왜냐하면 아무런 생각이 없기 때문이다. 자본다. 아, 하늘이다. 아, 길거리다. 아, 나무다. 카메라 소리다. 문자 오는 소리다. 동전 떨어지는 소리다. 동전? 누가 동전 떨어뜨렸나? 어디지? 여기? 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 아, 없네. 아, 거참 한가하게 있기 딱 좋은 날씨네. 뭐 집 갈 때 가더라도 낮잠 정도는 괜찮잖아. 나는 오늘 대청공원에 왔다. 도심 한가운데에 위치한 이곳, 방금까지 차가 달리던 곳에서 조금 걸어서 도착한 이곳, 도심 속에서 즐기는 여유, 힐링, 삶은 여유의 연속, 힐링의 연속. 나는 대청공원에 왔다. 나른한 오후, 혼자 여유롭게 공원을 걷는다. 살랑살랑 흔들리는 나무, 상쾌한 바람. 방금 전까지 보였던 차들은 보이지 않는다. 본격적으로 산책을 즐겨보기로 한다. 제대로 산책을 하기 전에 신발끈부터 묶는다. 다만 큰일 났다. 신발끈을 묶는 내 모습이 너무 완벽하다. 게다가 완벽한 옷 센스, 편안한 신발, 완벽한 복장. 이놈의 외모 너무 잘생겼습니다. 나는 대청공원에 왔다. 대청공원 안 호수에 도착했다. 넓은 호수, 그 너머로 펼쳐진 평화로운 숲. 마치 멀리 여행을 온 기분? 하지만 바로 옆에 아파트가 보일 정도로 도심에서 가까운 이곳. 간단하게 찾아와 즐기는 여유. 아, 행복하다. 나는 호숫가를 천천히 걷기로 한다. 호숫가 옆으로 산책길이 보인다. 평화로운 이 시간, 여유를 즐기는 나. 잠깐! 평화로운 호숫가를 걷는 내 모습은 마치... 다비드? 섹시한 모습, 잘생긴 코, 완벽한 미소. 정말 조각이 따로 없다. 이런 완벽한 작품은 무조건 남겨놔야지. 샵 대청공, 샵 평화로운 호수, 샵 조각미남. 다시 여유롭게 산책을 한다. 산책로 중간에 예쁜 다리가 보인다. 거 사진 찍기 딱 좋은 곳이네. 갈 때 가더라도 셀카 한 장 정도는 괜찮잖아. 셀카 한 장? 샵 대청공원 호수에는 예쁜 다리가 있다. 완벽하군. 안으로 좀 더 들어가기로 한다. 공원 안에 있는 작은 계곡에 도착했다. 평화로운 숲, 시원한 그늘, 평화롭게 물이 흐르는 작은 계곡. 그곳에서 신발끈을 묶는 내 모습은 마치 다비지상? 아, 고민에 빠진다. 내가 이렇게 완벽하면 안 되는데. 잘생기면 피곤해. 계곡에 오면 꼭 하고 싶었던 게 있다. 먼저 신발을 벗고, 양말도 벗고, 그리고 계곡에 발을 살짝 담근다. 아, 시원하다. 바로 집 앞에서 자연을 즐기는 힐링이라니. 작품 한 장, 샵 대청공원 안 평화로운 계곡, 샵 도심 속 자연 즐기기, 완벽한 산책, 그리고 들려오는 이상한 코골이 소리. 코골이 소리? 어, 깜짝이야. 에, 뭐야? 잘렸다. 좀 더 잤으면 더 좋았을걸. 뭐 이 정도면 잘 쉬었네. 이제 집이나 가야겠다. 이 정도 밖에 있었으면 엄마도 뭐라고 안 하겠지? 공부했다고 해야지. 어? 500원이다. 이게 웬 행제야. 아무도 모르게 살짝. 나이스! 부산의 100가지 상상. 부산 백수.